ఏమో కానీ బయట నుంచి చూస్తుంటే ఉత్తిదే తినాలనిపిస్తుందండి. ఇండియన్ ఫ్యామిలీ కుకింగ్ ఛానల్ దగ్గరికి వెళ్తున్నామండి. అక్కడ తీసుకెళ్ళి మధు కానీ టేస్ట్ చేసి ఎలా ఉందో చెప్తాడు. సొంత టేస్ట్ చేసి చెప్పకపోవచ్చు, శారీస్ మీద ఉంటారు కదా. సారీ అండి, ఆల్రెడీ పెట్టేస్తా ఈ వీడియో. నేను ఇప్పుడే చేస్తున్నాను, ఇప్పుడే చేసుకొని వెళ్ళిపోతున్నాం మేము. ఇప్పటికిప్పుడే చేసి వీడియో పెట్టేస్తున్నానండి. ఇంత లైటింగ్ అడ్లేవా, ఇది ఇలా తీసుకున్నానా, ఇలా కలుపుకుంటున్నా. చాలా చాలా టేస్టీగా అనిపిస్తుందండి చూడగానే. అసలు అదిరిపోయేటట్టే ఉంది, సూపర్ కదా. సో నేను ఇప్పుడు మీ వీడియోలో అన్నానో లేదో మధు వచ్చేసాడండి. ఆహా, ఇలా పొడి పొడిగా కరకరలాడుతూ ఆలు కూర కొబ్బరి పొడి అనమాట. అసలు ఉత్తిది ఇలా తినేయచ్చండి, అంత బాగుంటుంది టేస్ట్. చూడండి దగ్గరికి చూడండి అసలు ఎంత బాగుందో, సూపర్గా ఉంటుందండి. ఇలా కనుక అన్నంలో తింటే మాత్రాన భలేగా ఉంటుంది. కొన్ని పెద్ద పెద్ద ఫంక్షన్స్లో మాత్రమే ఇలాంటి మనం రెసిపీస్ తినగలుగుతాము. సో కొన్నిట్లలో మాత్రమే అనుకుంటున్నాను నేను. మిగతా మీరు ఎక్కడైనా చూస్తుంటే చెప్పండి, నాకు తెలియక చెప్తున్నాను. సో చూడండి ఎంత పొడిగా ఉందో, ఎంత పొడిగా ఆలు అండ్ అలాగే కొబ్బరి పొడి. సో పూర్తి వీడియో చూసేసేయండి. ఇప్పుడు మా సునీత టేస్ట్ చేసి ఎలా ఉందో చెప్తుంది. అర్థం కావట్లేదు, ఏలేదండి ఇల్లు వేసింది అసలు. చూడు అసలు అందుకే నాకు అయింది. ఇక్కడ వస్తున్నాయిగా మరి అయిపోయింది అనుకుంటా, కొంచెం ఉంది. ఒకసారి అడుగు రాదు. ముందుగా అయితే ఆలు కూర చేసుకోవడానికి మనం ఆలుగడ్డలు సరిగ్గా పొట్టు తీసి కట్ చేసుకున్నామండి. దాని తర్వాత మనం ఆలు కూరని చేసుకోవాలి. ఆలు కూర చేసుకోవడానికి మీకు ఆలు తురుము ఏదన్నా సరే తీసుకోండి. సో నేను దీంట్లో వాటర్ తీసుకున్నానండి. వాటర్లోకి మనం ఆలుగడ్డను తురమాలన్నమాట. సో వాటర్లోనే తురమాలి. కొన్ని ఎక్కువ నీళ్ళు తీసుకుంటాను. జస్ట్ ఏం లేదు, తురిమేస్తే లోపల పడిపోవాలి అంతే. ఆలు కూర అంతప్పుడు దీని లోపల పడిపోవాలి. ఈ పీసెస్ అన్నీ కూడా అండి ఈ విధంగా, అంటే లైక్ దీన్ని ఏమంటారు, తురుముకోవడానికి ఈజీగా ఉండేలా కట్ చేసుకున్నాను ఆలుగడ్డలు. మీరు కూడా అలా కట్ చేసుకుంటే చాలా ఈజీగా అయిపోద్ది అనమాట. ఇదిగోండి ఈ విధంగా మనం ఆలు కూర అంతా కూడా తురుముకోవాలి వాటర్లో. సో నేను పీసెస్ అన్నీ కూడా అలానే కట్ చేసుకున్నాను. ఇక ఈ విధంగా కట్ చేసుకున్నాను అనమాట అండి. అక్కడ పక్కనేమో చూసారు కదా, కొబ్బరి తురుము అంతా కూడా కొబ్బరి తురుముకున్నాను. మా దగ్గర తురిమే మిషన్ ఉంది, దాంతో టకటక తురిమేసి పక్కన పెట్టేసుకున్నానండి. ఆలు కూర కొబ్బరి పొడి చాలా చాలా బాగుంటుంది, చాలా కమ్మగా ఉంటుందండి టేస్ట్ అయితే. ఒక్కసారి తిన్నారు అంటే మళ్ళీ ఖచ్చితంగా మీ పిల్లలు అయితే ఇంట్లో ఏదైనా పని చేయాలంటే మాత్రం ఇది చేసి పెడతా అంటే ఖచ్చితంగా చేస్తారనమాట. చిన్నవి ఏదైనా చెప్తే పిల్లలు చేయకపోతే వాళ్ళకి ఇష్టమైన ఫుడ్ చేసి పెడితే చేస్తారు కదా, అందుకని చెప్తున్నాను. సో ఇప్పుడు ఇంకోటి ఇలాగే అన్నిటినీ కూడా సేమ్ ఇదే మాదిరిగా మీరు తీసేసుకోవాలన్నమాట. పెద్ద సైజా చిన్న సైజా అనేది మీ ఇష్టం అండి. మీకు దాన్ని బట్టి ఆలు కూర ఎలా కావాలంటే అలాగా. నాకైతే కొంచెం సన్నగా ఉండేలాగా చూసుకుంటున్నాను. కొంచెం పెద్దది కావాలంటే పక్క దాంతో దురుముకోవాలి. సన్నగా వస్తుంది కాబట్టి దీంతో దురుముకుంటున్నానండి. మనం డీప్ ఫ్రై చేయాలండి ఇది. సో దానికి తగ్గట్టుగా మీరు ఆయిల్ అంతా రెడీ చేసుకొని పక్కన పెట్టుకోండి. ఇదిగోండి అయితే ఈ విధంగా తురుముకుంటున్నాను. వాటర్లో ఎందుకు తురుముకోవాలంటే అండి, ఆలు అనేది నల్లబడకుండా ఉంటుందండి. సరేనండి, ఇప్పుడు దీంట్లో మొత్తం తురుముకున్నాక చూపిస్తానండి. ఇదిగోండి ఆలు మొత్తం ఇలా తురుముకున్నాను, చూసారా ఎంత బాగా వచ్చిందో. నెక్స్ట్ ప్రాసెస్ చూద్దామా, చాలా ఈజీగా. ఆయిల్ కొంచెం బాగా వేడెక్కనివ్వండి. ఆయిల్ వేడెక్కేదాకా ఈలోపు మీరు ఏం చేస్తారంటే, కావాలంటే కొబ్బరి తురుము రెడీగా పెట్టుకోండి. కొబ్బరి తురుము అయితే రెడీగా చేసుకోండి, సరేనా. అలాగే కరివేపాకు, పచ్చిమిరపకాయలు దగ్గర పెట్టుకోండి. పల్లీలు, వేరుశనగ గుండ్లు అంటాం కదా,
పల్లీలు కూడా దగ్గర పెట్టుకోండి. వెల్లుల్లిపాయలు కూడా నలచాలండి. వెల్లుల్లిపాయలు నలిచి కూడా దగ్గర పెట్టుకోండి. సో నూనె మాత్రం బాగా వేడెక్కనిద్దాం. నూనె బాగా వేడైందో లేదో చూసుకుందాం అండి. ముందుగా ఈ వాటర్ని గట్టిగా ఇలా చేతితో పిండాలండి. పిండి అంటే ఇట్లా గట్టిగా ఇట్లా పిండి వేసుకోవాలి. అలా పైకి తేలుతాయి అన్నమాట. అంటే తేలిన వాడిని వెంటనే తీసేసుకోవాలి, ఎక్కువసేపు ఉంచక్కర్లేదు. ఇలా తీసేసుకుందాం. కరకరకరలు ఆడతాయండి, చాలా బాగా వస్తాయి. సేమ్ చేతులతో ఇట్లా గట్టిగా పిండుతున్నాను. జాగ్రత్త వేసుకోవాలి, ఎందుకంటే మనకి చేతులు పడుతుంది. నూనె మరీ ఎక్కువ పోసుకుంటే పైన పొంగుతుందండి, జాగ్రత్తగా వేసుకోవాలి. అన్న రుజంతా పోద్ది, పోయిన వెంటనే తీసేసుకోవడమే. సరే, ఎలా వచ్చాయో సో వెంటనే తీసేసుకుంటున్నాను. స్టవ్ తగ్గించుకుంటున్నాను. సేమ్ అన్ని ఆయిల్ ఇలానే వేసుకోవాలండి. అన్ని ఆయిల్ కూడా ఇలానే వేసేసుకొని తీసుకోవాలి. జాగ్రత్త అండి, వాటర్ పడుతుంది కదా, టప్ టప్ అంతది, మీకు చాలా జాగ్రత్తగా చూసుకోండి, సరేనా? మంచి కరకరలాడుతూ చక్కగా వస్తాయండి ఈ విధంగా చేసుకుంటే. సో అన్నంలోకి కానీ కూరలోకి కానీ భలే ఉంటాయండి. అన్నంలోకి కానీ వీటిగా తినడానికి కూడా బాగుంటుంది. కానీ కొబ్బరి పొడి ఎందుకు వేస్తున్నానంటే అన్నంలోకి బాగుండడం కోసం చేస్తున్నానండి, అన్నంలో కలుపుకొని తినడం కోసం అన్నమాట. స్టవ్ తగ్గించాను కదా, పెంచుకుంటున్నాను. ఇలా మనకి పైకి తేలిందంటే మాత్రం మంచిగా అయిపోయినట్టు అండి. అంత గోల్డెన్ కలర్ ఏం రానక్కర్లేదు, మనం తీసేసరికి కలర్ చేంజ్ అయిపోద్ది. దాని ప్రకారం మనం చేసుకుంటే సరిపోద్దండి. ఈ వీడియో నచ్చినట్లయితే లైక్ చేయడం మర్చిపోకండి ప్లీజ్. ఇది ఒక్క వాయి చూపించేస్తాను, మిగతాది ఇంత కూడా సేమ్ కంటిన్యూస్గా చూసేసేది, అంతే, సేమ్ ప్రాసెస్. నూనె వేడి తగ్గించాం కదా, అందుకే ఇంతసేపు పట్టింది. అదే వేడి మీద వేస్తే ఇంతసేపు పట్టదండి, ఎమ్మటే అయిపోతుంది. చాలు. ఆలు అంటే ఎంతమందికి ఇష్టమో, ఇది మాత్రం చాలా ఫేవరెట్గా ఉంటుందండి, భలే నచ్చుతుంది అందరికీ. తీసేసుకుందాం. తీసినప్పుడు ముద్దలాగా అనిపిస్తుంది కానండి, తర్వాత కరకరలాడుతూ వస్తుంది, డౌట్ ఏం పడక్కర్లేదు. అయ్యో ఇదేంటి మెత్తగానే ఉంది కదా అనుకోకండి, ఆరిన తర్వాత మీకు వెంటనే ముద్దగా చక్కగా పొడి పొడిగా కరకరలాడుతూ వస్తుంది అన్నమాట. ఓకేనండి, లాస్ట్ తీసేద్దాం ఇది. ఓకే, నెక్స్ట్ కూడా సేమ్ అంతా అన్నీ అలానే వేసేసుకోండి. అయిపోయిందండి, ఇదంతా కూడా తీసేసుకుంటున్నా. అదంతా కూడా దగ్గరికి వచ్చేస్తుంది, కొంచెం కూడా ఉండదు దాంట్లో.
ఓకే, ఇది పక్కన పెట్టేస్తే ఇప్పుడు దీంట్లో మనం పల్లీలు వేయించుకోవాలి. వెల్లుల్లిపాయలు కూడా వేయించుతున్నాం. ఎల్లిపాయలు నలిచి వేసుకోండి, లేకపోతే తప్పని పేలుతుంది. పల్లీలు కూడా టప్ అని వేలే అవకాశం ఉంది. మంచిగా వేగాలి. ఈ టైంలో తీసేసుకోవచ్చు. దీంట్లోనే వేసేద్దాం. సో ఇవన్నీ కూడా తీసేసుకుంటున్నాను. దీని తర్వాత దీంట్లో స్టవ్ తగ్గించేసేయండి, మంట తగ్గించేసుకొని జాగ్రత్తగా కరివేపాకు పచ్చిమిరపకాయలు వేసేసుకుంటున్నాను. ఎవరికైనా సరే మనం మంచి ఫుడ్ గిఫ్ట్గా పంపించాలంటే ఇలాంటివి చేసి పంపించండి. మిమ్మల్ని అసలు తలుచుకుని రోజంటూ ఉండదు, అంత బాగా తలుచుకుంటారు. వేసేస్తున్నానండి. సో ఇప్పుడు స్టవ్ ఆఫ్ చేసేసుకొని నెక్స్ట్ ఈ నూనె తీసేసుకొని కొబ్బరిని వేయించుకోవాలి. సో దీంట్లో ఇప్పుడు కొంచెం మనం కొబ్బరిని వేయించుకోవాలి. మనకి పచ్చితనం అంతా పోయి కొంచెం డ్రైగా అయ్యేటట్టుగా చేసుకోవాలండి. ఇదిగోండి. కానీ కేరళ వాళ్ళు బాగా యూజ్ చేస్తారు కదండి, కేరళ కొబ్బరి వంటకాలు, కొబ్బరి నూనె. అది మంచిదంటండి కొబ్బరి నూనె. మరి కొందరు నువ్వుల నూనె మంచిదంటున్నారు, కొబ్బరి నూనె మంచిదంటున్నారు. ఏంటో కొబ్బరి నూనె ఏమో మనకు అలవాటు లేదనుకోండి. నువ్వుల నూనెతో వంట చేయడం కూడా అలవాటు లేదు. 450 రూపాయలు అంటండి కిలో. 450 రూపాయలు పెట్టి కొనుక్కొని ఎప్పుడు తింటా ఉంటారు? అంటే తినేవాళ్ళు తింటారు అనుకోండి. ఇవన్నీ చేసే బదులు ఎక్సర్సైజ్ చేస్తే బెటరు ఫుడ్ అని నాకు అనిపిస్తుంది. మనకి ఏంటంటే ఆ పచ్చి వాసన అంతా పోయి కొంచెం డ్రైగా పొడిగా అవుతే ఆ కూరలోకి చాలా బాగుంటుందండి. ఆలు అండ్ కొబ్బరి పొడి కూర ఇంకా ఇలాంటి రిస్కీ అంటే ఇలాంటి కొంచెం టైం తీసుకునే వంటలు మాత్రం కొన్ని ఫంక్షన్స్లోనే పెడతారండి. కొన్ని పెద్ద ఫంక్షన్స్లోనే పెడతారు. మరి వద్ద ఎందుకు ఆడాలి నాకు తెలిసి. ఎందుకంటే చాలా రిస్క్తో కూడుకుంది. ఓన్లీ ఆలు కూర అయితే పెడతారు. కొబ్బరి తుడిమి మళ్ళీ కొబ్బరి కలిసి అది కొంచెం కష్టమే. బెండకాయ ఫ్రై, ఆలు కూర కూడా చాలా రేర్గా పెడతారండి నాకు తెలిసి, చాలా రేరు. బ్రాహ్మణ వంటల్లో ఎక్కువగా ఉంటుందని నేను అనుకుంటున్నాను. నాకు తెలిసిన వాళ్ళ దగ్గరే నేర్చుకున్నాను నేను ఇది. వంట బ్రాహ్మణ్స్ దగ్గరే నేర్చుకున్నానండి ఇది. కొబ్బరి వేసి చేయలేదు, ఓన్లీ ఆలు వరకే నేర్చుకున్నాను. కొబ్బరి టేస్ట్ నా ఐడియా అనమాట. వేస్తే బాగుంటుంది. ఎలాగో మనం బెండకాయ ఫ్రైలో వేసినప్పుడు బాగుంటుంది కదా, అందుకని చెప్పేసి నేను ఇలా చేశాను. ఇది బాగా సక్సెస్ అయ్యింది. ఉప్మా రవ్వ ఉన్నట్టే ఉంది. ఉప్మా రవ్వ అది ఎక్కువసేపు వేయించక్కర్లేదు. ఆ పచ్చితనం పోయి కొంచెం పొడిగా
ఉంటే సరిపోతుంది. మరి ఎక్కువ వేయించామనుకోండి మాడిపోయి స్మెల్ బ్యాడ్గా వస్తుంది బాగా. అంతే చూసారా పొడి పొడిగా అయిపోయి స్టవ్ ఆఫ్ చేసేసుకుందాం. ఇప్పుడు నెక్స్ట్ ప్రాసెస్ చూద్దాం. ఇదంతా కూడా దీంట్లో వేసేస్తాను ఫస్ట్. వావ్ సూపర్ వచ్చిందండి, చూడగానే తినాలనిపించేలా వచ్చింది వంటకం. దీంట్లో ఇంకా కలపాల్సినవి కొన్ని ఉన్నాయి, అవి కూడా కలిపేద్దామండి. సారీ అండి నేను ఆన్ చేసి అనుకున్నాను. ఉప్పు తగినంత, కారం ఉప్పు 1 స్పూను, కారం 2 స్పూన్లు, పసుపు 2-3 చిటికెల కంటే కొంచెం తక్కువ, కొంచెం ఎక్కువ వేసుకోండి. కొబ్బరి వేసాం కాబట్టి కరెక్ట్ కారం వేయకపోతే మళ్ళీ తీగా అనిపిస్తుంది. అలా అనిపించకుండా ఉండడం కోసం కొంచెం కారం మీరు స్పైసీనెస్ తగ్గట్టుగా వేసుకోండి. ఇంకా జీలకర్ర పొళ్ళు, మెంతి పొళ్ళు ఇవన్నీ కూడా మీ ఇష్టం, మీ ఆప్షన్లో, మాకైతే అవసరం లేదు. ఇంకా ఇప్పుడు వీటిని చక్కగా చేతితో శుభ్రంగా కలుపుకోవాలి. సౌండ్ వినిపిస్తుందా మీకు కరకల్లని? అసలు అన్నంలో తింటే ఉంటుందండి. కరివేపాకు నలిపేసేయండి ఇలాగా. కెమెరాలో ఏమో కానీ బయట నుంచి చూస్తుంటే ఉచిత తినాలనిపిస్తుందండి. ఇండియన్ ఫ్యామిలీ కుకింగ్ ఛానల్ దగ్గరికి వెళ్తున్నామండి. అక్కడ తీసుకెళ్ళి మధు కానీ టేస్ట్ చేసి ఎలా ఉందో చెప్తాడు. సొంత టేస్ట్ చేసి చెప్పకపోవచ్చు, శారీస్ మీద ఉంటారు కదా. సారీ అండి, ఆల్రెడీ పెట్టేస్తా ఈ వీడియో. నేను ఇప్పుడే చేస్తున్నాను, ఇప్పుడే చేసుకొని వెళ్ళిపోతున్నాం మేము. ఇప్పటికిప్పుడే చేసి వీడియో పెట్టేస్తున్నానండి. ఆహా తింటా సుంతాను, తింటావా? ఆకలి అవుతుందా? అట్లాగా తింటా అంటే కలుపుతా. సొంత టేస్ట్ చేస్తుందంటండి. చూడండి ఎంత బాగుందో. గ్రీన్ దాంట్లో తెలియట్లే కదా, తెల్ల దాంట్లో వేస్తాగండి. అంటే సొంత ప్లేట్లో పెడతాగా ఎట్లాగో తను తినేటప్పుడు చెప్తుంది మీకు. కొంచెం రైస్ తీసుకురాబోయే, చేతికంతా ఉంది. సో ఇప్పుడైతే మనం టేస్ట్ చేద్దాము. జరుసుంత లైటింగ్ కట్టలేవా? ఇది ఇలా తీసుకున్నానా, ఇలా కలుపుకుంటున్నా. చాలా చాలా టేస్టీగా అనిపిస్తుందండి చూడగానే. అసలు అదిరిపోయేటట్టే ఉంది, సూపర్ కదా. సో నేను ఇప్పుడు మీ వీడియోలో అన్నానో లేదో మధు వచ్చేసాడండి ఆల్రెడీ. సునీతారా సొంత టేస్ట్ చూపించేసి ఎలా ఉందో చెప్తుంది. హాయ్ అండి, అందరూ ఎలా ఉన్నారు? బాగున్నారు? మేము కూడా చాలా బాగున్నామండి. మీరు అందరూ బాగుండాలని మనస్ఫూర్తిగా కోరుకుంటున్నా. మేకప్ వేసుకుందండి, వెళ్ళాలి ఇప్పుడు ఇండియన్ ఫ్యామిలీ కుకింగ్ ఛానల్కి. లైట్గా అరవడానికి పెద్ద నోరు వస్తుంది మొగుడి మీద, తినేటప్పుడు రాదా? ఇది చూడండి, ఇంత ముద్ద పెడతా కదా, ఇంతే చూడండి. అది అరగంట నవ్వులిద్దండి బాబు. వాడు తినొచ్చాడేమో ఏమన్నా. వద్దంటే వద్దులే, ఇబ్బంది పడతాం మళ్ళీ. ఆలుకూరు ఉప్పు సరిపోయిందా నీకు? నేను ఇప్పుడే టిఫిన్ చేసి అన్నం తిన్నా. అమ్మ నేను తిన్నాను ఇప్పుడే టిఫిన్ చేశాను అండి నేను. బాగుందా? సరే ఉప్పు కారం సరిపోయిందా నీకు? నీకు సరే. పచ్చిమిరపకాయలు వేయలే, ఇంకా వేసిన మీకు పెడతా. లేదు కారం నువ్వు తినాల్సిందే. సొంతగా సరిపోయిందా కారం? చాలు, ఇంటి ఇల్లాలకి సరిపోతే చాలు. రా ఇప్పుడు మొదలు పెడతామా, లేట్ అయిద్దిరా.
మళ్ళీ అక్కడ లే నేను కూడా మరి ఎందుకే కలపమన్నావు? మీరే టేస్ట్ చూపిస్తారు. బాక్స్లో పెట్టుకొని వచ్చాయి. అందుకే అది పక్కన పెట్టుదామని పెట్టేస్తున్నాను. బాగానే ఉందా? ఇంకొంచెం కారం కలపనా మీకు? మీకు పచ్చిమిర్చి నలితే సరిపోయింది కదా? టేస్ట్ అమ్మని టేస్ట్ చేయండి ప్లీజ్ నాకు లేదు. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్ అండి. బాయ్ బాయ్.